กราบสวัสดีสำหรับมื้อนี้พี่น้อง วันที่ 11 กุมภาพันธ์ 2568 เจอกันอีกหนึ่งคลิป โอ้ อันนี้คลิปนี้พ่อใหญ่กันจะได้นำมาเตือนให้พี่น้องเด้อ เอลนีโญ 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 พี่น้อง ปรากฏการณ์ทางธรรมชาติที่หมุนเวียนตามธรรมชาติเนาะครับเนาะ 3 ปี 4 ปีก็มีเอลนีโญเข้ามาจังซี่ อันนี้เป็นผลบ่ค่อยดีเท่าไหร่เด้ ไทยเสี่ยงแล้งยาว รอบนี้หนัก ฝนทิ้งช่วงยาว เกษตรไทยต้องเปลี่ยนเกมพี่น้อง เกษตรกรไทยต้องสะอึกสะอื้น กินน้ำจักหน่อยเนาะครับเนาะ ต้องเปลี่ยนเกมเด้อ แน่ เพิ่นเตือนมาว่ามันจะเป็นจังใด เอลนีโญนี่ เท่าที่พ่อใหญ่กันได้ศึกษานี่ มีผลกระทบต่อประเทศไทยเด้พี่น้อง ปีนี้เข้ามานี่ เพิ่นว่ามันจะแล้ง คือเอลนีโญนี่เป็นปรากฏการณ์ทางธรรมชาติเนาะครับเนาะ เสร็จแล้วมันแล้งเด้ เอลนีโญนี่มันแล้ง ฝนทิ้งช่วงนั่นแหละเนาะครับเนาะ ฝนมันจะทิ้งช่วงยาวนาน ขึ้นอยู่กับสภาวะในส่วนของโลกนำพี่น้อง เกิดมีการเปลี่ยนแปลงแบบรุนแรง หรือว่าทางธรรมชาตินี่ มันเปลี่ยนแปลงเร็ว รวดเร็ว ช่วงขึ้นมาช่วงปีหลังๆ มานี่เนาะครับเนาะ เหตุการณ์อีหยังเปลี่ยนแปลงเร็วแล้วก็ โอ้ย รุนแรงเด้ รุนแรง ถ้าแล้งก็แล้งหนักเลยแล้ว ถ้าฝนตกก็ตกแบบรุนแรง ลมแบบรุนแรงจังซี่น่ะแน่ หลายๆ คนก็น่าจะได้สัมผัสแล้วเนาะ มาเบิ่งรายละเอียดกันว่าเป็นจังใด เตือนเอลนีโญ ไทยเสี่ยงแล้งยาว รอบนี้หนัก ฝนทิ้งช่วงยาว เกษตรกรไทยต้องเปลี่ยนเกม เอลนีโญ 2569 กำลังจะกลับมา และรอบนี้ไม่ใช่แค่ร้อนธรรมดา แต่คือฝนทิ้งช่วงยาว น้ำขาด แห้งแล้งหนัก โดยเฉพาะภาคเกษตร อบก. เตือนชัด การปลูกข้าวแบบขังน้ำตลอดฤดู ไม่เพียงใช้น้ำมหาศาล แต่ยังปล่อยก๊าซมีเทนสูง เร่งโลกร้อน ซ้ำแล้งก็แรงขึ้นทุกปี ทางออกที่เริ่มเห็นผลจริงก็คือ ทำนาเปียกสลับแห้ง ช่วยประหยัดน้ำถึง 20 ถึง 40 เปอร์เซ็นต์ 20 ถึง 40 เปอร์เซ็นต์ ลดก๊าซมีเทนได้ 30 ถึง 70 เปอร์เซ็นต์ ผลผลิตไม่ลด บางพื้นที่ยังเพิ่มขึ้น ที่สำคัญ ข้าวแบบคาร์บอนต่ำ สามารถต่อยอดขายคาร์บอนเครดิต อันนี้พ่อใหญ่กันก็บ่ค่อยฮู้เท่าใดเนาะครับเนาะ พ่อใหญ่กันก็บ่ค่อยฮู้เท่าใดในส่วนของเรื่องก๊าซคาร์บอนนี่ล่ะ ข้าวแบบคาร์บอนต่ำ สามารถต่อยอดขายคาร์บอนเครดิต สร้างรายได้ใหม่ให้ชาวนาไทยในตลาดโลก เอลนีโญรอบนี้คือสัญญาณเตือนเกษตรกรไทยต้องเปลี่ยนเกม จากแค่ปลูกให้รอด สู่ปลูกให้ยั่งยืน เนี่ย ก็ขอบคุณในส่วนของข้อมูลมาจากหนองม่วงการเกษตรพี่น้อง เข้าไปเบิ่งเพจเพิ่นได้เด้อ หนองม่วงการเกษตร อันนี้พ่อใหญ่กันก็ได้นำมาแจ้งให้กับ แจ้งเตือนไว้ก่อนเนาะครับเนาะ เรารู้ก่อนนี่ เท่ากับว่าเราได้เตรียมโตไว้ก่อนเนาะครับเนาะ เตรียมโตไว้ก่อนว่าฝนจะทิ้งช่วงยาวนี่ เราจะหว่านข้าวจังใด เราจะเฮ็ดนาจังใด ได้มีการเตรียมแผนไว้เนาะครับเนาะ จังซั่นมานี่ ถ้าบ่ได้เตรียมแผนเตรียมหยังไว้ อันตราย สิ่งที่สำคัญมากที่สุดก็คือในการทำนาพี่น้อง การทำนานี่มันต้องอาศัยน้ำ เฮ็ดนานี่เป็นพืชที่ต้องการน้ำหลาย และก็ขังไว้ในไฮ่นาพร้อม ถ้าหากว่าฝนทิ้งช่วง หรือว่าเกิดเอลนีโญขึ้น ฝนบ่ตกแล้งยาวนี่ ดินแตกระแหง ข้าวแล้งตายเด้ ตายแล้ง ตายแล้ง ถ้าบ่ตายเบิดไฮ่ เบิดทุ่งนี่ บ่ได้เงินชดเชยเด้พี่น้อง พ่อใหญ่กันเคยส่งแล้ว ตายไฮ่สองไฮ่จังซี่นี่ หม่องที่มีกกยูคานี่ ข้างคันแทนี่ ตายก่อนหมู่แล้ว และก็นอกนั้นก็พวกนาโน่นนาหยังนี่ ยอดตาย อะลุยชุยชายไป เกิดบ่เต็มที่เต็มทาง บางคนก็ไปปั่นไม้ ปั่นไม้แฮงจัง บ่ขึ้นก็มี ข้าวน่ะบ่ขึ้นเลยก็มี ขึ้นหยอมแหยมหยอมแหยม ถ่าย เพิ่นบอกให้ถ่ายส่งรูปไปเด้อ ว่าซั่น ข้าวเกษตร มีเงินซ่อยเหลือ พอส่งไปแล้ว พอฝนตกมาบัดนี้ ส่งนี่ส่งอยู่เด้ พอฝนตกมานี่ มันตายบ่เบิดไฮ่เนาะ ฝนตกมานี่เขียวพุ้นเขียวพี้ เขียวปุ้นเขียวพี้ มันขึ้นมาเนี่ย แต่ว่าบ่ได้เงินในแบบนี้ บ่ได้เงินชดเชย บ่ได้เงินช่วยเหลือ เพราะว่ามันตายบ่เบิดเนี่ยนะ ตายบ่เบิด เป็นทุกข์ไผล่ะบัดนี้ เป็นทุกข์พี่น้องเกษตรกรชาวนาเฮานี่แหล้ว เป็นทุกข์เจ้าของนี่แหล้ว ไปหากล้า ไปหากล้ามาซ้ำ บ่มีก็ต้องซื้อ บ่มาก็ต้องหาล่ะ ถ้าเจ้าของจะไปหว่านก็หว่านบ่ได้แล้ว เพราะว่าน้ำมันขังล่ะ น้ำมาล่ะ ก็ต้อง โอ้ย ไปหากล้าเด้อพี่น้อง ไปหากล้าจะตกกล้าก็บ่ทันล่ะ บางคนบ่ได้กล้าก็ อ้าย ซ้ำต้นแล้วบัดนี้ ซ้ำต้นก็คือ ถอนจากกอใหญ่ๆ ถอนนะ เอาถอนเค้านะ จากกอใหญ่ๆ ก็มาแบ่ง มาแบ่งให้มันพอได้เอาไปซ้ำหม่องอื่นจั่งซี้นี่ แฮ่งซ้าเด้พี่น้อง ซ้ำแบบนี้แฮ่งซ้าเด้ โอ้ย ทางที่ดีนี่ จั่งซี้ พ่อใหญ่กานต์แนะนำเด้ เฮ็ดนานี่พี่น้อง ไปซื้อถาดมา ถาดข้าวนาปังน่ะ เห็นบ่ ถาดที่เขาปลูกข้าวนาปังน่ะ ไปซื้อถาดมาเลย เฮาเบิ่งข้าวเฮานี่ เบิ่งเลย ถ้าหากว่า โอ้ย มันตายก็ตายบ่เบิดดอกเนาะ มันก็มีบางหม่อง บางหม่อนที่มัน ไอ้หยังอะ ที่มันตายนั่น โอ้ย มันห่างหลายโพด หรือว่ามันต้องได้ซ้ำ จั่งซั้นนะ เอาตัดสินใจโลดว่ามันต้องได้ซ้ำ เฮาฮู้อยู่แล้ว ไปซื้อถาดมาเลยพี่น้อง ไปซื้อถาดข้าวนาปังมา แล้วก็โรยเลย หว่านโรยเลย หว่านให้มันเป็นถาด เป็นถาด เป็นถาดเลย หว่านหลายๆ ถ้ามันก็ขึ้นอยู่กับพื้นที่เฮาเนาะ ถ้าหากว่ามันต้องได้ซ้ำหลาย เฮาก็เอาหลายๆ ถาด ถาดมันบ่แพงเด้ ถาดข้าวนาปังนี่พี่น้อง มันบ่แพงเนาะครับเนาะ แล้วก็ประหยัดข้าวเฮานำ แล้วก็เฮาก็บ่ได้ยากในส่วนของการไปหากล้า บ่ยากกับการไปแบ่งเด้ เพราะว่าเวลามันขึ้นมาแล้ว 20 มื้อขึ้นไปเด้อ เอาไปซ้ำได้ 20 มื้อเด้พี่น้อง มันถึงจะซ้ำได้นะครับเนาะ พอมันขึ้น 20 มื้อ หรือว่าเดือนหนึ่งนี่ เฮาก็เอาไปซ้ำได้เลย ซ้ำง่ายเด้พี่น้อง จะเอาไปโยนเลยก็ได้ ถ้าคนขี้คร้านก็ไปโยนเอา เฮ็ดแบบนาโยนนั่นล่ะ เอาไปโยนโรยๆ ไปเลยก็ได้ แต่ว่าน้ำอย่าไปหลายเด้อ น้ำเอาเริ่มมือมานี่ล่ะ หรือว่าน้ำส่ำให้มันขึ้นมาสัก 2-3 นิ้วนี่ก็พอ หรือว่าถ้าเฮาบ่โยน เฮาก็เอาถอดออกมาเป็นถาดเป็นถาดเลย เสร็จแล้วก็เอาไปจ้ำเป็นต้นเป็นต้นเป็นต้นไปเลย อันนี้แฮ่งง่ายเด้อพี่น้องเด้อ แฮ่งง่าย แฮ่งง่ายก็คือเฮ็ดหาวิธีง่ายเนาะครับเนาะ แต่ว่าบางคนเพิ่นก็บ่มัก เพิ่นก็ไปถอนมา ไปถอนมาแล้วก็มาแบ่งบัดนี้ มาแบ่งเป็นต้นเป็นต้น แต่ว่ามันถอนไปนำ ซ้ำไปนำนี่มันซ้า มันบ่คือเฮามีกล้าเป็นมัด ถ้าเฮามีกล้าเป็นมัดนี่ เฮาไปซ้ำจึ๊บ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 เลยเด้อ เนี่ย พ่อใหญ่กานต์ก็เฮ็ดนาเก่งขึ้นมาแล้วเด้อ ซ้ำปีกายนี่ อู้ย ซ้ำหลายโพด ซ้ำหลายโพด อู้ มันหลาย ซ้ำหลายแล้ว มันบ่แม่นว่าหลายอยู่หม่องเดียวเด้ มันเบิดสู่ท่งพี่น้อง นาสามสี่ท่ง ได้ซ้ำเบิดสู่ท่งนี่ โอ้ย บ่ไหว ไหวบ่ไหว เจ้าของก็ต้องไหว เพราะว่ามัน แต่ว่ามันเมื่อยร่างกายแท้ๆ เด้ เฮ็ดนาเนี่ย ปวดเนื้อปวดตัว ปวดหลังปวดขา สารพัดเนาะครับเนาะ นี่คือทุกข์ของพี่น้องเกษตรกร ทุกข์ของพี่น้องเกษตรกรชาวนา ก็ให้เตรียมตัวไว้พี่น้อง เฮาฮู้ก่อนบ่เป็นหยัง เฮาฮู้ก่อนแบบนี้เนาะครับเนาะ ให้เตรียมตัวไว้ว่าเอลนีโญมันเข้ามานี่ ปีนี้นี่มันจะแล้งยาว ก็มีแผนเตรียมไว้เด้อพี่น้องเด้อ หนึ่ง น้ำในหนองสา ช่วงที่มันมีน้ำก็กักเก็บน้ำไว้เลย อย่างที่สองก็คือแหล่งน้ำทางธรรมชาติ อย่างเช่น ถ้าไผใกล้ห้วยใกล้หนองนี่โอเคเลย แต่ว่าเตรียมเครื่องสูบไว้ ถ้ามันเข้ามันเกิดมาแล้วมันแล้ง เฮาก็สูบน้ำใส่ เนี่ย นี่คือวิธีเตรียมการ ผู้ใดมีน้ำโซลาร์เซลล์ก็ไป ช่วงที่มันมีฝนมีหยังอยู่ก็ประหยัดน้ำไว้เด้อ ประหยัดน้ำไว้ อาจจะตัดไฟไว้ซะก่อน อย่าฟ้าวสูบขึ้นมา พอมันแล้งมา เฮาก็ได้ใช้น้ำหลาย เฮาก็ค่อยเปิดน้ำมาใส่นาเฮาจั่งซี้เนี่ย มันจะไคอยู่เด้พี่น้อง ก็ถ้าว่าโซลาร์เซลล์มันก็ได้บ่เต็มเม็ดเต็มหน่วยเด้ น้ำมันเวลาแดดแฮงมันก็แฮง เวลาแดดน้อยมันก็น้อย แต่ว่าเฮาบ่ได้เสียเงินเนาะครับเนาะ บ่ได้เสียเงิน บ่ได้เสียค่าไฟ มันดูดขึ้นเฮามาใส่ซุมื้อซุมื้อ ส่ำคนขยันคือกันเด้ โซลาร์เซลล์ มีหลายๆ บ่อก็ดี พ่อใหญ่กานต์อยากได้สักบ่อหนึ่ง แต่ว่ายังบ่ทันมีทุนพี่น้องเอ้ย หาเงินก็ยากยาก หาเงินก็ยากเด้ ซุมื้อนี้อึดคัก หาเงินอยู่กับบ้านกับซอง เป็นพี่น้องเกษตรกรชาวนานี่เนาะครับเนาะ มีแต่เฮ็ดปุ๋ยเด้อพี่น้องเด้อ พ่อใหญ่กานต์เฮ็ดปุ๋ย สนับสนุนพ่อใหญ่กานต์ อุดหนุนพ่อใหญ่กานต์แหน่เด้อ พ่อใหญ่กานต์เฮ็ดปุ๋ยเด้อพี่น้อง ปุ๋ยขี้ไก่อัดเม็ดเด้อ ป ปุ๋ยขี้ไก่อัดเม็ดนี่ กระสอบหนึ่งก็มี 50 กิโลเด้ แต่ว่าเป็นของแท้เด้อพี่น้องเด้อ เอาไปใส่ข้าว ไปใส่น้ำ หรือว่าเอาไปหว่านแห้ง มันมีประโยชน์เบิดซุอย่างเลย เอาไปใส่หยังก็ได้ ใส่ยาง ใส่ปะ ใส่ยางพารา ใส่ต้นยาง ใส่ปาล์ม ใส่ผลหมากรากไม้ ได้เบิดเด้พี่น้อง ได้เบิดเลยพี่น้องเด้อ แล้วทีนี้พ่อใหญ่การผสมโดโลไมต์ เพื่อที่จะบ่ให้พืชที่เฮา เวลาเฮาเอาปุ๋ยไปใส่ ส่วนมากถ้าเป็น ยังเป็นขี้ไก่แกบ เห็นบ่ ขี้ไก่แกบนี่อันตรายเด้ ถ้าเฮาไปใส่ปุ๊บนี่ มันมีเชื้อโรคเชื้อราอยู่ ถ้าเฮาไปใส่ปุ๊บนี่ บางเทื่อบางทีมันไปกองไปค่อนอยู่ ว่ายังไงซะ พืชเป็นเชื้อรา รากมันเป็นเชื้อราเด้ เฮ็ดให้ต้นมันตาย ยาง ปาล์ม ผลหมากรากไม้ตายเด้พี่น้อง แม้กระทั่งข้าว มันสำปะหลัง มันสำปะหลังนี่ถ้าใส่ ถ้าเป็นขี้ไก่แกบนี่ ถ้าเอาไปใส่นี่ มันงามอยู่เด้ ถ้ามันใส่เสมอ แต่ว่ามันอยู่ได้บ่ดน เสร็จแล้วถ้ามันกองอยู่ ฮากมัน ถ้ามันกองอยู่กับหม่องนี่ ถ้ามันค่อนนี่ ฮากมันงองงิกงองงอดอยู่หั่นละ มันบ่เป็นหัว ขี้ไก่งามใบพี่น้อง ขี้หมูงามหัวเพิ่นว่า ไอ้ขี้งัวงามต้นเพิ่นว่า ตามคำโบร่ำโบราณเพิ่นว่าเนาะครับเนาะ แต่ทีนี้ขี้ไก่ ปุ๋ยขี้ไก่อัดเม็ดที่พ่อใหญ่การผลิตมา มันใช้ได้เนาะครับเนาะ มันใช้ได้กับพืชทุกโรค ทุกชนิดเลย เพราะว่าพ่อใหญ่การผสมโดโลไมต์ป้องกันรากพืชเน่า รากพืชเน่าพี่น้อง บ่ให้รากมันเน่าเนาะ เวลามันไปกองไปค่อนไปหยังนี่ มันก็บ่เน่าเนาะครับเนาะ แล้วปุ๋ยขี้ไก่อัดเม็ดนี่ เวลาโดนฝนโดนหยังมา มันค่อยๆ ซึมลงทีละหน่อย ละหน่อย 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 เฮ็ดให้ต้นไม้หรือว่าข้าวเฮามันเขียวดน มันเขียวงาม แล้วมันเขียวดน พี่น้อง มันเป็นจั่งซี้เนาะครับเนาะ อีกอย่างหนึ่ง ถ้ามันเหลือ มันสามารถที่จะเก็บไว้ในดินได้ เฮ็ดให้ปีต่อไปนี่ ดินมันร่วนซุยนะครับเนาะ เฮาใส่แต่ปุ๋ยเคมีนี่ ดินมันแน่นเด้พี่น้องเอ้ย ดินมันแน่นเด้ เพราะฉะนั้นก็หันมาใส่ปุ๋ยคอก ปุ๋ยในส่วนของขี้ไก่อัดเม็ดพ่อใหญ่การเนี่ยเด้อ เพื่อที่จะได้ฟื้นฟูสภาพดินไปนำเนาะครับเนาะ เฮาใส่หลายบ่ผิด ใส่หลายแฮ่งดี หว่านแล้วก็ไถกลบก็ได้ หรือว่าไถหุดไว้ ยามหว่านข้าว ยามขึ้นคูมัน ยามปลูกอ้อย เฮาจะไปไถอีกรอบหนึ่งจั่งซี้นี่ หรือว่าเฮาจะไปปั่นจั่งซี้นี่ ก็เอาหว่าน ถ้าเป็นนาข้าวนี่ก็เอาหว่านพร้อมข้าวเลยก็ได้ เพราะเวลาปั่นก็ปั่นพร้อมข้าวไปเลย อันนี้สำหรับนาดินแห้งเนาะครับเนาะ หรือว่าถ้าเป็นเฮาจะยังบ่หว่าน รอมีน้ำ รอมีน้ำมา รอมีน้ำก่อน เฮาค่อยหว่านก็ได้เด้อพี่น้องเด้อ มันเป็นปุ๋ยสูตรเริ่มต้นเด้อ อันนี้นี่ต้องบอกก่อน มันเป็นปุ๋ยสูตรเริ่มต้นเนาะครับเนาะ อย่างพ่อใหญ่การนี่ก็เอาแต่ขี้ไก่อัดเม็ดนี่ไปหว่าน ข้าวมันเขียวดนเขียวงามเนาะพี่น้องเนาะ พอพุ้น ยามข้าวเป็นหมากเป็นรวง พ่อใหญ่การก็ใส่ปุ๋ยหมาก ซื้อปุ๋ยเคมี หรือว่าปุ๋ยหมากสูตร 15-15 ก็ได้ หรือว่าปุ๋ยสูตร 15-5-25 ก็ได้ เอาไปหว่านเอาหมากเอารวงมัน แต่ว่าบ่ต้องใส่หลาย ปุ๋ยหมากบ่ต้องใส่หลายเนาะครับเนาะ เพราะว่าต้นข้าวเฮาบ่ต้องการหลายเท่าใดเด้ ถ้าเฮาหว่านหลายโพด มันเฮ็ดให้ข้าวมัน เม็ดมันแคะแกน เม็ดมันน้อย แต่ว่าเม็ดมันใสมันตรงอยู่ แต่ว่าเม็ดมันจะบ่ค่อยอันนี้เท่าใดเนาะครับเนาะ แต่ว่าถ้าหากว่าเฮาใส่ปุ๋ยขี้ไก่อัดเม็ดไปแล้ว แล้วก็เฮาไปหว่านนี่โอเคเลยพี่น้องเอ้ย ข้าวงาม ผลผลิตดี น้ำหนักหลาย น้ำหนักหลาย ได้ข้าวหลายซุปีเด้พ่อใหญ่การน่ะ แต่ว่าในส่วนของที่นามีปัญหา อย่างเช่น คันแทขาดแหน่ หยังแหน่นี่ อันนี้ก็ว่ากันไป แก้กันเป็นปีๆ เด้ ตัวนี้เนาะครับเนาะ แต่ว่าดีพี่น้อง ในส่วนของตัวนี้ ไผต้องการก็โทรสั่งพ่อใหญ่การได้เด้อ ปุ๋ยขี้ไก่อัดเม็ดพี่น้อง ขายในราคาส่งเท่านั้นเด้พี่น้อง ในส่วนของพี่น้องที่อยู่ไกลๆ 100 กระสอบเท่านั้น ที่พ่อใหญ่การส่งเนาะครับเนาะ ถ้าสั่งน้อยกว่านั้น รถที่เพิ่นมาขอร่วมในการส่งปุ๋ยนี่ เพิ่นไปบ่ได้แน่ๆ เพราะว่ามันได้ค่าขนส่งน้อย มันบ่คุ้มค่าน้ำมันเพิ่นเนาะเนาะ พ่อใหญ่การก็เลยตัดสินใจว่า เอ้า ขายในราคาส่งก็พอเนาะครับเนาะ ขายในราคาส่งก็พอ 100 กระสอบ ถ้าเป็น FC พ่อใหญ่การ พ่อใหญ่การแถมปุ๋ยให้ไปพร้อมเด้ สามกระสอบ กับเสื้อที่พ่อใหญ่การผลิตปุ๋ยนี่ แล้วก็แถมให้ แต่ว่าโทรมาก็บอกว่าเป็น FC ทาง YouTube จั่งซี้เด้อ แต่ว่าถ้าเป็น FC ทางเพจ เพจพ่อใหญ่การนั่น พ่อใหญ่การบ่ได้แถมให้เนาะครับเนาะ พ่อใหญ่การจะบ่ได้แถมให้ หรือว่า ผู้ที่เป็นตัวแทนพ่อใหญ่กัน พ่อใหญ่กันก็บ่ได้แถมให้เด้อ ต้องบอกก่อนนะครับเนาะ แต่ว่าถ้าเป็น FC ทาง YouTube พ่อใหญ่กันนี่บอกว่า โอ้ย เบิ่งพ่อใหญ่กัน ติดตามมาทาง YouTube พ่อใหญ่กันเด้อ อันนี้นี่พ่อใหญ่กันแถมให้เลย FC พ่อใหญ่กันเนาะครับเนาะ ทาง YouTube นี่พ่อใหญ่กันแถมปุ๋ยให้สามกระสอบเลยเด้อ โทรมาบอกนำเนาะครับเนาะ โทรมาสั่งได้ เริ่มต้นมัน ภาคอีสานเฮานี่ส่งได้ทั่วประเทศเด้พี่น้อง โดยเฉพาะภาคอีสานเฮานี่ ราคาก็จะบ่แพงเนาะครับเนาะ ราคาต่อกระสอบ กระสอบหนึ่งมีน้ำหนัก 50 กิโล แล้วกะมี 50 กิโล เอา ถ้าใส่บ่เบิดก็เอาไว้เก็บไว้ในที่ร่มได้ 3 ปีพี่น้อง บ่เหม็นเด้ บ่เหม็น พ่อใหญ่กันหุ้มถุงพลาสติกให้สองชั้นเนาะครับเนาะ มีกระสอบปุ๋ยแล้วก็ถุงข้างในจะเป็นถุงพลาสติก สามารถเอาไปใส่เครื่องพ่นได้เด้อ เอาไปพ่นแบบสบายๆ ได้นะครับนะ คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้ก็ฝากไว้นำเด้อ ฮักพ่อใหญ่กันก็สนับสนุนพ่อใหญ่กันแหน่ สั่งปุ๋ยพ่อใหญ่กันแหน่ เอาไปลงผลผลิตทางการเกษตรพี่น้อง ของเฮาก็จะได้งามๆ เนาะครับนะ งามไปนำกัน ซ่อยเหลือกันไปนี่แหละเนาะครับเนาะ หาเงินมันอึดมันยาก พ่อใหญ่กันก็ต้องการที่จะบ่มีหยังฝากให้ FC ก็มีแต่ปุ๋ยนี่แหละเนาะ หน้าที่ฝากไปให้ได้ ถ้าหากว่าสั่งพ่อใหญ่กัน พ่อใหญ่กันจะฝากไปให้ใส่ฟรีอีกสามกระสอบเพิ่มให้ เป็น 103 กระสอบพุ้นเด้ พ่อใหญ่กันให้ แต่ว่าถ้าซื้อทางตามที่ร้านค้าที่เพิ่นซื้อไปขายนี่ โอ้ แพงเด้พี่น้อง กระสอบละ 370 บาทพุ้นเด้ แพง แต่ว่าอันนี้พ่อใหญ่กันขายบ่ได้แพงแบบนั้นเนาะครับเนาะ โทรมาสอบถามกันได้ คลิปหน้าพ้อกันใหม่เด้อพี่น้องเด้อ ฝากไว้คลิปนี้ สวัสดีครับ